Dikini tadana roh ni netaung ayah ngajak kuna kuni. Kosa diki datang tuya kuna seh ngaku ni. Wakau lazan seni yeni nyajak kakalama. Yang kundang di taji lain miune. Lain yirna mo iya. Iya mana seh ni i. Ni lama ni tanyari. Madana Lushimya Pichare Dekaji Uthuntun Udhukumaji Dawun Wimya Mita Suruye Mawun Wimya Ye Mwini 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 Mingla Bwego Chongju Biro Miaswa Phyaya Deya Ditana Ramyaku Nayu Chinyu Biro Kudu Kaumuri Dupuan Zivu Adinyani Dupuan Zivu Tukudu kamburu madasya, tutupu ala tau adinyanu madasya. Semana chanda tukari yashi vipu sura jiwa jepsya. Tadi ininya dhamma dhana dhamma buddha diya vedvain sinyan jimpan piro. Nyaswapya hojaro mugare diya ditanaroriku na yu jinyu jari. Tira di ininya diya na yaushi la jari dikharma bhaktura vangnuku usindu bhantiya homale sulushiya. Mezima Nike, Mezima Bananda Baliro Malashire, Mahakandiyan Taudan, Mahakandiyan Taudan, Lo Namay Bebiro, Tangayana Demetimya Jimya Madantino Mugare Taudan Deya Ditana Dabo Shivare, Eri Mahakandiyan Taudan Ma Hoja Dhare Hoja Jyat Direga, Tachutawa Devuro, Dekarma Bangtura Vandu Kujinuritwe, Nyato Apshya, Jabu Nawa Chija Bhidhava. Dhabi me Thuddhan Dukhu Lungo. Asa Aso Asi Zindhaja. Adalu Hodhara. Adalu Jethara. Imedan Tuya Gere. Ujjantene. Dhaja Eri Thuddhan Nema Bare. Hobyoje Asi Ipaini Guro. Miyadho Apshen Tija Bhimelu. Thuddhan Dukhu Lungo Asi Zindhaja. Dizik. Pyodhara go nāyū jīnyū zīcēnlu ujanu tītiyā go hobhāde. Nabhīrā, eri māganiyā tautdhāng go ujanu līlā pāśu jīrē akhāma. Ujanu yasīthēmā bātabha pāulē sūrā. O, miyaswābhyāga, kāmāne bhavāye ajaungo. Tukhe bībīsūngzūng, vībāng kvēcā bīrā hodhāra go lūpsīthēmā adalu khanzāyāde. Kāma ne bhavāya ajao ne. Kāma sura dīniyāma pita bhantura vānu namyoshi revya. Kilita kāma sura āyūnego sālāṁ muttite lōvā jathane tabo. Tāgu ujindo kilita kāma lo khora. Nyinjine, jājine, nanyine, sājine, tījine. No erabhārūn sura kilita kāma ego kauto lōvā po. No? Na ujjana vittu kāma lu shidhīrhe te. Vittu kāma suraga. Mienziya kaune asen āyo. Chāziya kaune atan āyo. Adalu kaumyate eithāyo miyam shichāre. Yubāyo tantāyo ganāyo ratāyo pūtabāyo shore. Āyo ngābāha. Adā vittu kāma re. No? Adā ujjana kāma ne bhavāya chāngu miyaswābhyāga. Diniyāma pyotāre surālīne padabhīro. Kāma gu adalu, kīlītā kāma, vuthu kāma, namyoshīre surāle nāle thāyā māpā. Nābīrā, bhavāya ajaungu pyore niyāma, bhavā surām bhāle. Dekārāmāru ujjanu, tāma āpśena bhavā gu dā shintan nīrā, tā bhavā vāvēpā. Tūtā bhavā surā pāli zhakālīgā, jamyā dībhe bhyoāyā, bhavā surām pshichyānlu dībhe jāre. Pship-ship-ship-shin nire tabo-po. Ado da karmaru ujjindu tamman nyane nale ong jyoa yinno. Kuye bhova ma bhaari pshin niru. Mienari pshin nire. Charari pshin nire. Nanari, sarari, tirari, duirari. Jamiya pshin. Chao miu lao pshin nire lo suja vansu. No? Eta gube yukta bhava nanda bhava re. Pshisya jaung shidi aaleo swam shibbo shibbo laare lu piolu miyahu la yare. Adhese ajedamom jome soye no. Dikaramaru ujnuye khanama shibbo shibbo nire tabawa deyare ha.
miari mesti ulam ya, sihir. Ani cuk bawa ya no, yuk tabawa, nanda bawa lo, tabawa panem yuro, nem yu, ada bawa sura bale lo suri. Lo esok macam lo, bawa sura, pichin lo, ada lau di lo, nane tabu lo rambo no, ada ujin lo di ni ama, ya suap ya ga, kama ne patah biro, kili da kama sura salam mudi cinda bo, ayu nego. Lulan tang tarik tu bo, ada kiri tak kama sura panen ture, na wudhu kama sura, cuba yang tak dayung, ganda yang rata yang, fuda bayu, dama yang sura di ayung tu bo dia riha, panen ture sura bo, ubamari nyumyu baby lo di tau dama hot hari, taja ujian lo kama sura, bale sura ni pada biro lewe, adiz itia membo, no, na biro ujian lo, bawa sura bo, mian suam piaga. Bawa sura, bale sura itu. Adi malay we, jauh jauh dah le, ubah mari ini. Ho ya na? Lari ni dia agar, ujian ni sih dia malo. Senja dia, senjian dia, alon kau ni, alon lewe lin de dia lu sih dia ma, kanza ya le, no? Senja orang cipian ni dia apa, no? Kama ni bawa ye aja, jauh dah le, makan dia tu dah, na yujin yujian, no? Tidaya ditanagu mahoja dege manaja dege ma Tiyanro alungu hoja ro mugere piyashin kuram yaya imitan ijan jile no mure mahagaru nago Tizya de alungzongo tiramu mino mure tabi nyuda nyandi ula pinyago Tu mahagaru nago pinyago nabansu no pinyajizu no mure piyashin kuram yaku yuti miyandu shiku puzo cha unzu Alun le uci mubiro ayong juga ya Allah. Keruna di dalam hidayah binya bezoda wihda moha dama. Tanerang beraloka keruun itu gedam gedi wimoda. Keruna di dalam hidayah maha keruna robje imya do sinelun le siro muba vita do. Binya bezoda wihda moha dama. Rahat mediudo, jangan lemsya wiza diudo, main mongu pekwaro mubita do. Tanera mera loka gero, luna biamanda doa nandaru i. Chaudi dandu, ligaru piuya, dasuri do seya dekin lemsya do muwa vita do. Kediwi maudan diwa manautan nireyane. Pita darisan laya shingha danda gatiro mali Tudabshin kinro dhomu vita do Tugadanda dhwaruwa ajumya jahumvando Zagaga umudam yasura muva vita do Paudandisa liya tiyam yaku Lepotinna param yankedu Pyantate nendimyan pita phyashin kuram yajigo Meyan diawa boko diana boko koso pinya brahma mambu Yona nefsham sejavado phyadvito dhuti Vone onama kaya vajimano chivitongri dvarapana mabshin Dokwa yujo laso mokha shikho unyo bhai miyaswa phya Makandiyan Tudan dan Sadin Biro Nayu Jinyu Jaya Nyaswa Bhya Akharavama Kuru Dain Kamata Dhamma Niko Sure Jwaji Dewama Terintaune Diri Jaya Jawa Yano Eri Jwama Bara Dwaza Lu Amiyare Pounaji Dayang Sire Eri Pounaji Yen Mitingu Dewama Nyaswa Bhya Terintaune Bidang kau tema miasa biaya dong sama miaji mesiu, miapsha lihat siapa sih deh, no dong loga, miasa miasa lo sura biaya kurang miaji, cici jeje kangen nana tren dong na, mahu hu no, tulah bayi ne bidang kau tega miapsha lihat sama tren dong ne, bondasi kalau miasa biaya kau kunci udah lo, miasa biaya kalau erima cutai deta doa winaya silu. Eri mamiya swabhya dhrin dhu ne lo maya mambo. Eri dhani ro mamiya swabhya ga, Songan jwa. Songan jwa lo siyan karayin niri ro,
မြတ်စွာဘုရားကသူတရင်သုံးတဲ့အဲ့ဒီမြက်ပြားလေးကိုလိတ်ပြီးတော့တနေရာမှာထောင်းပြီးတော့ထားခဲ့တယ်နေတိုင်းနေတိုင်းအဲ့လိုပေါ့ဒါပေမဲ့အဲ့ဒီနေမှာတော့မြတ်စွာဘုရားကအဲ့ဒီမြက်ပြားလေးကိုလိတ်ပြီးတော့ထောင်းမထားခဲ့ဘူးခင်ထားရဲ့အတိုင်းလေးပဲဒီတိုင်းလေးပဲထားခဲ့တယ်ဒီမြက်ပြားလေးခင်ထားတာကိုအကြောင်းပြုပြီးတော့တစုံတရာဖြစ်လာမယ်ဆိုတာကိုမြတ်စွာဘုရားကကြိုးပြီးတော့တည်တော်မူ
ေအဲ့ဒီဘာရဒါဇာပုံနာကြီးရဲ့အိမ်ကိုမာဂန္ဒီလို့အမည်ရတဲ့ပရဝိုက်တယောက်ရောက်လာတယ်သူတို့ကတငယ်ချင်းတွေမိတ်ဆွေတွေပေါ့အဲ့လိုနဲ့သူတို့နှစ်ယောက်စကားပြည်ပြောရင်းနဲ့အဲ့ဒီမာဂန္ဒီပုံနာကရှောက်ကြည့်ရင်းနဲ့အဲ့ဒီမီတင်းကုတ်လေးတွေကမျက်ဖြာလေးကိုသူမြင်တယ်မြင်တဲ့အခါကျတော့ဘာပြောရမဆိုတော့ဘာရဒါဇာတဲ့အဲ့ဒီမျက်ဖြာလေးကယဟန်တပါးပါးရဲ့အသုံးဆောင်နဲ့တော်တော်တူတာပဲတဲ့အဲ့ဒီမျက်ဖြာလေးကဘယ်သူသတင်းသုံးတာလဲဘယ်သူနေတာလဲဘယ်သူဟာလဲမေးနေတဲ့မေးတဲ့အခါကျတော့ဘာရဒါဇာဘုံနာကြီးကမာဂဏီကြီးတဲ့အဲ့ဒီဥစ္စာကယဟန်ဂေါရမသတင်းသုံးတဲ့မျက်ဖြာကလေးဒါယဟန်ဂေါရမနေတဲ့နေရာလေးအဲ့လိုမြတ်စွာဘုရားရဲ့အကြောင်းကိုပြောပြတော့မာဂဏီပြပိုက်ကဩသိုးွားတာကိုမြင်ရပါပြီစွာမမြင်သင့်မမြင်တိုက်တာကိုမြင်ရပါပြီစွာနော်သူ့စိတ်ထဲမှာယဟန်တပါးလို့ကြားလိုက်တာနဲ့ကိုပဲစိတ်ထဲမှာအမြင်ကမကြည်တော့ဘူးသူကဗြမဏအယူဝါဒရှိတဲ့ပုဂ္ဂိုလ်နော်တမဏကိရိတာငြိမ်းအောင်ကြင့်နေတဲ့ယဟန်တွေကိုသူတို့ရဲ့စိတ်ထဲမှာအမြင်မကြည်တာကသဘာဝတစ်မျိုးလို့ရှိနေတာကိုအဲ့ဒီတော့ဒီလိုအညွန့်တုံးနေတဲ့ပုဂ္ဂိုလ်နေထိုင်သွားတဲ့ဖြာကိုမြင်ရတာဟာငါအတွက်မင်္ဂလာမရှိဘူးကျေတည်မရှိဘူးဆိုတဲ့အဓိပ္ပာယ်အဲ့ဒီမှာမြတ်စွာဘုရားကိုသူကဘယ်လိုသုံးနှုတ်လိုက်တာလဲဆိုတော့အညွန့်တုံးနေသူဆိုတဲ့အသုံးနှုတ်เนาะအညွန့်တုံးနေတဲ့ပုဂ္ဂိုလ်ရဲ့ဖြာကိုမြင်ရတာအမြင်မတော်လေစွာဒီလိုပြောတာပြောတဲ့အခါကျတော့ဗရဒသာပုံနာကမာဂဏီတဲ့သင်ရဲ့စကားကိုဆိုင်းငံ့မအောင်တဲ့အစောတည်းလေးကြီးမပြောလိုက်ပါနဲ့စင်စင်ချင်းချင်းစင်စင်ဆာဆာပြောပါပေါ့ဆိုလိုတဲ့အဓိပ္ပာယ်ကဘာဖြစ်လို့လဲဆိုတော့ဒီယဟန်ဂေါရမပညာရှိပါတယ်ဆိုတဲ့မင်းနေတကြွေတွေပုံနာတွေရဲ့အသက်နဲ့ထက်ပြီးတော့ကြီးညိုခြင်းကိုးကွယ်ခြင်းကိုခံရတဲ့ပုဂ္ဂိုလ်တဲ့တာမန်ပုဂ္ဂိုလ်မဟုတ်ဒီလောကကြီးမှာယဟန်ဂေါရမသည်ကိရိတာခသိငြိမ်းမိသားပုဂ္ဂိုလ်လို့နာမည်အလွန်ကြီးတယ်တရားလုံးစုံကိုတည်တော်မူတဲ့သဗ္ဗညုတဉာဏ်နဲ့လည်းပြည့်စုံတော်မူတယ်လို့လည်းနာမည်ကြီးတယ်။အဲ့ဒီမှာဥရှင်တို့မြတ်စွာဘုရားရဲ့ဂုဏ်တော်ကိုပါပိတ္တတို့လည်းရပါတယ်နော်။အရဟံတမ္မာတံဗုဒ္ဓောဝိသံသရဏတမ္ပန္တောအဲ့ဒီဂုဏ်တော်ကိုပါလုံးကိုစီတန်းပြီးတော့ပြောပြတာဗာရဒါဇာကဒီလိုဂုဏ်တော်ကိုပါနဲ့ပြည့်စုံတယ်လို့နာမည်ကြီးတဲ့ပုဂ္ဂိုလ်တစ်ယောက်ကိုသင်ကအညွန့်တုံးသူလို့ချိုးချိုးဖဲ့ဖဲ့ပြောတဲ့စကားဟာဒါမစင်းစားမစင်ကျင်မဲနဲ့မပြောတဲ့မူဆိုင်ကအုံးလို့ပြောအဲ့လိုပြောတဲ့အခါကျတော့ပါဂန္ဒီပြပိုက်ကြီးကပါဂန္ဒီပုံနာကဘာပြောတော့ဆိုတော့ငါဟာတဲ့အဲ့ဒီရဟန်းဂေါရမရဲ့ရှိမှလည်းပဲသင်ဟာအညွန့်တုံးနေသူလို့ငါပြောဝဲမှလေတဲ့ဘာဖြစ်လို့လဲဆိုတော့သူ့လိုနေပုံထိုင်ပုံပုံစံမျိုးဟာတို့ရဲ့ကျမ်းဂန်တွေထဲမှာအဲ့ဒါအညွန့်တုံးနေသူလို့ထင်ရှားစွာပြထားလို့ပဲတဲ့ကျမ်းဂန်အာကိုနဲ့သူပြောရတယ်လို့ပြောတာဒါသူတို့ရဲ့ကျမ်းဂန်ပေါ့နော်အဲ့လိုပြောတဲ့အခါကျတော့ဗရဒသာဘုံနာကြီးကမာဂန္ဒီတဲ့အဲ့လိုဆိုလို့ရှိရင်မြတ်စွာဘုရားတွေ့မြတ်စွာဘုရားနဲ့ငါနဲ့တွေ့တဲ့အခါမှာမာဂန္ဒီပြပိုက်ကဒီလိုပြောတယ်လို့ငါပြောလိုက်ရမလားတဲ့ရေးရဲသာပြောလိုက်ပါတဲ့ဘာမှသင်ဆိုင်ကမနေနဲ့ကျွန်တော်ကဒီလိုပြောတယ်လို့ပြောလိုက်ပါတော်လည်းတတိရှိတယ်နော်အဲ့ဒါလို့ပြောပြီးတော့ဘာဂန္ဒီပြပိုက်ကြီးကဘာဂန္ဒီပုံနာကသူ့အိမ်သူပြန်တယ်ပေါ့အဲ့ဒါလို့သူတို့နှစ်ယောက်အချီအချာပြောကြတာကိုမြတ်စွာဘုရားကအင်ပတန်စင်ကြဲတဲ့ဒိဗ္ဗတောတအဘိညာဉ်ဖြင့်အကုန်လုံးကြားရတယ်တဲ့အဲ့ဒါလို့ကြားရဖို့လည်းပဲဒီမျက်ဖြာလေးကိုထားခဲ့တာပေါ့နော်အဲ့ဒါလို့နဲ့ဦးဇင်းတို့ညနေခင်းကာလရောက်တော့မြတ်စွာဘုရားကအဲ့ဒီနေရာကိုပြန်ကြွလာပြန်ကြွလာတော့ဗာရဒောဇပုံနာနဲ့တွေ့တွေ့တဲ့အခါကျတော့မြတ်စွာဘုရားကဗာရဒောဇပုံနာကိုဗာရဒောဇအားတဲ့ဒီမျက်ဖြာလေးကိုအကြောင်းပြုပြီးတော့
เต็นโนมาเดซงเดียบโยสุมยุมแมมชิลิตลาเรยะสวาพยากะอะเย็นเมไลเตอะดิตะบาราตะบุนนาจีกะยะสวาพยากะบาช่องเลยโซรออะอ้อเสียกองนี่ตะพยาเตตะบี้ดอกะติเมพยาเลโกจ้องยุบพี่รอมากานีบุนนาจีเนี่ยเปียวแกซวยดาโกอะเสียพยากะช่องบ่รู้เบ้เตอะดาตะบี้ดอกะบ่เปียวดีเกินมาอะเย็นพยากะอะเย็นเปียวเด้เตตุสิทธิ์เทมาจะตีมุญญีเมียต่องถะตวาเรโลโซเร เออดูเยอะเลยค่ะยศวาพยาค่ะเออดีมากันดีปรบัยเนี่ยตัวเนี่ยเยอะเกเรจะเจ้ามูไม่เมลุเสบีรอเยอะเมลุสกามเปลี่ยนลงสีดีเลยมากันดีปูนาจีก็ยาวละตัวอะไรติดปีรอเข้มจีเดตบอชิมาบ่เนี่ยเออเนี่ยยศวาพยาสีเดเนี่ยก็ยาวละรอยศวาพยาเย็บปีตเนียมาตินดอเรเนียมาตัวไทยเนี่ยเชื่อคู่เรียบาร์เรลุรอมาบ้าบุเออดูยศวาพยาเย็บปีมาตินดอเรเนียมาไทยนี่เลยดีมากันดีปูนาโกยศวาพยาค่ะ สับปีรอเมียเลยมากันนี่เลยเด็กง่าง่ากูอันยนต์ตรงนี้ลูกเจ้าเรศกาหาบางกูจ้องอยู่ปีรอเจ้าละเลยสุดาอุ้มยศวาพยากระสับปีรอเมียละอันนี้มาเป็นลูกเมียเลยสุดามากันนี่เลยพอดีเมียสีสุดาตะโกเดียหาอยู่บ้านอยู่มาไม่เดียวเลยตะโกสีเลย อยู่บ้านยังมาเจอเลยตัวสีเดียวอยู่บ้านยังมาอิมดันนิจใจเดียวตัวสีเดียวทีมยังลงเลยฮะเส้นมาอิมดันเจอเลยตัวสีเดียวจีจีนี่เลยปอจีนี่ยังตัวเรามาไม่เบี่ยงหัวบ่ถ้าตัวยังเสียตัวยังเปลี่ยวมวยฮะบ่เออลูกอยู่บ้านยังมาเปลี่ยวมวยเด็ดเด็ดทีมยังสีกูงาฮะสองสีทารีทิ้งทิ้งทารีทีมยังสีกูงาลงจงอ๋อสองสาวทารีกักเวทารีเด็ด เอ็ดลูกอาโก้ได้เลยว่าดีมีสิ่งกูกองลงจงอ๋อสองสิ่งเดียวมีสิ่งกูสองสิ่งบุสูบีโร่เลยว่างาเดียกูฮอร์รี่เลยเอ็ดลูกชีวีบีโร่เด็กงาอาโก้อันยนต์ตรงเนี่ยลูโร่สุราลาเลยฮู้บาร์เลยเด็กบีโร่รู้ยังจังกันนี่เรียมาเอ็ดลูกจีจียังกูไม่จีบูดีมีนานเนี่ยปัตตาบีโร่ บ้ามาเจเจพี่ละอ๋อมจูซาบูเนียนบูมจูซาบูดีลูลูมิวฮะถ้าบ้ามาจีบวาลังมัชชีเดลูกก็อันยันจีเมสุลูชีจีบวาดูเดจิมบ้ามาไม่ชีเดตัวจังท่าอันยันตรงเนี่ยบ่ที่เป็นที่เป็นมาอันยันมาบ่าวตัวบูสุลูชีที่เป็นสิการเดสุราไม่ใช่ไหนมูบ่เลยถ้าจังตุลูจังอันนี้เรามาลาลูบาร์เดโตอันยันตรงตุลูพิโรละอะไรอันนี้มันยังสวาบียากันที่บูซันลีได้ไหม อายุชาวบ้านลงหัวเปลี่ยนเนาะอะไรอุจินโดนในเรื่องสิ่งเหล่านี้น่าทำไหมเนาะเด็กอายุมากเนาะพอดีตอนนั้นบรรดาราสุเรนนาฮะอัตตมาอัลลอมุ่ยเลยอ่ะเลยอัตตมาอัลลอมเจียวเลยอัตตมาไม่เลยอ่ะนี่ใช่เจียวไปเดี๋ยวจะบอกสิเลยเอริลูอัตตมาอัลลอมเจียวเลยดีนาโกงาฮะสองสิเลยลงจงอ่างทิ้งดีเนี่ยกักไว้สองชาวท่านเลย เออดูแบบดีนะกูสองชาวผู้ลงจงอ่างจูซามผู้ที่รู้ดีอะไรดีตนากูเลยฮอร์เรย์เลยเออดูยิ้มแบบนี้เราเด็กงั้นดูรู้สุราลาเลยมามาเรียบยาเด็กวิวรู้จังกันนี่เรามาลาลูบาเลยเราอายุชาวบ้านลงมือเบี้ยวแล้วเนาะเราอุจินโดมีสิ่งก็เส้นมาไม่เลี้ยนนิชัยจูบไปเดียถ้าจะมีสิ่งกูตัวสองสิ่งกูจูซาเลยตุ้มยาโกเลยสองสิ่งกูเวทียาฮอร์เรย์ปะบีร์น้าก็อัตมาไม่เลี้ยนนิชัยเดียเออดูแบบนี้ถ้าดูมันยันชิบานเนาะ นาข้องะอันนั้นมาไม่เลี้ยนนิชัยพิวไปเดทากูดีนาข้องกูลงจงอ๋อสองชาวผู้กักเวกูจูใจยามเองปุ๊บเอ็ดลูกเวลียาฮะอาจารย์ทำมาไม่เลี้ยนนิชัยเดกายปตาราสุเรกูฮะพระบายุอดีตมาไม่เลี้ยนนิชัยเดเอ็ดลูกเวสิสุเรดีมโนฮะดามายุมาไม่เลี้ยนนิชัยพิวไปเดทบ่ชีเดอะไรดออายุอดีตมาไม่เลี้ยนนิชัยพิวไปเดทบ่ชีเด ทีมีสีนั้นนักเลี้ยงกูสิกูสองสิ่งยามเองทิ้งดินยามเองลงจงอ่างจูซายามเองที่ลูกจูซาบีดอมยศวาพยากรที่ลูกจูซาบุเลติอาทิตนาโกฮอร์เอดาวุยีเวบีดอเด็กงางาโกอันยนต์ตรงดูลูสุดละมาลาบาร์เลยจังกันนี่เรามาลาลูบาร์เลยอันนี้มันยศวาพยากรอันลูกส่วนใหญ่เนี่ยงาบโยเมสกางโกเดมลูมีอ่างมีเลยยศวาพยากรเสบีดอมโยเลยเนาะมาบโยเลยสุดละ มากันนี่เดี๋ยวเขาดีลูกกันจริงมาชูดอกปกุรีฮะอาซาดงอ่ะยูบายุมาไม่เลี้ยนนี่ใช่ยูบายบีโร่ที่ยูบายุเนี่ยจีจงอังจูซาบีโร่
ဒီယူပါယုံကိုပဲသဘောကျပြီးတော့ဒါလေးနဲ့နေရတာကိုပဲပြောပြီးတော့နေနေခဲ့တယ်ခံစားခဲ့တယ်ပေါ့နောက်ကြတော့အဲ့ဒီယူပါယုံနဲ့ပတ်သက်ပြီးတော့အချက်၅ချက်ကိုသူကောင်းကောင်းသိတယ်ယူပါယုံနဲ့ပတ်သက်ပြီးတော့ဘယ်နှချက်သိတယ်၅ချက်တဲ့အဲ့ဒီ၅ချက်ကဘာလို့တုံးဆိုတော့ရူပနာတမှုရိယံစာအထင်ကမင်းစာအတ္တရိယံစာအာရိနဝံစာနိဒရဏံစာယထာဘူတံဝိရိတ်တဝါနော်နည်းနည်းလေးဦးဇင်းတို့ဒါလေးက
ยูบายุงเนี่ยพิชเชนเนี่ยเปียเชงโกตีเลยโอ้นบ้านชิวเนาะอัตตาเรนซาตายาเวโกเลตีเลยอารีเนวันซาอภิโกเลตีเลยในตระเนนซาทวมยาวยาโกเลตีเลยเป็นยังไงรู้งานอยู่เนาะที่ยูบายุงเนี่ยปัตตบีโรยูบายุงเนี่ยพิบอลาโกเลตีเลยที่ยูบายุงเจ้าเกวตัวโกเลตุตีเลยถ้าเราไปดับบังตัวของเรา มีไหนมีไหนตีวุริยะยังเป็นยาอุศิบีโรติมาติมาบีโรนี่ไหนเมื่อช่วยยูบายุงเชื่อบอลาบุงโกะมาตีไหนมูลายูบายุงเจสีเจ้าเกวตัวบุงโกะมาตีไหนมูลาตีไหนเนี่ยเราไม่ได้ร้องงานยังไงเลยเส้นที่กันนี่ไม่ใช่เราเนาะถ้าไม่ได้มูลาถ้าเจ้าเกวเลยสุดาก็เราเอ็มดันเชื่อมาเลยถ้าเป็นดีนี่ยามันเนี่ยเจ้าเดียชีรากะรูปายุงนู่ยตายาบุยเนาะรูปายุงยตายาบุยฮะบามยมเชื่อไม่เท่าน้อ ยูบายุงเยอารีนวะอภิเจตยูบายุงเยอภิเจตสุราบามยมเชมเอตินโลยูบายุงมาทวมยาวยาอะไรก็บามยมเชมเอตินโลโอ้อะไรจะเราเนเน่เข้าเขตัวนี้เนาะเราอุจิโนดีนี่มายูบายุงเยตายาเวสุราบาหุพิโรลาโรสุโลชีที่ยูบายุงมีมีโรสิเดมาจีนูนิดเดชนาตัวเดตโบลีฮะอะไรยูบายุงเยตายาเววาเดตุยะกังวะกริยาดาเว เนาะที่ชาติหน้าเราได้ยินมาอีกไหมเนาะยูบายุงก็ดูได้ดับบูทายาเลยเนาะเขาเนี่ยยังดีที่จีเจน่ะยังไม่ใช่บุล่ะอะไรยูบายุงเนี่ยกังวะตายาบุยฮะบาลเลสวยอะไรยูบายุงก็จอมยูบีโรเตเดบยวยจีเลียลูซีเทมาชนะตัวเดตโบลีเวดาเวอะไรยูบายุงเนี่ยตายาเวน้ายูบายุงเนี่ยอารีนวานยูบายุงเนี่ยอับเจ็บบุยูบายุงเนี่ยอับเจกาลาบาลงสุโล โอ้เสียดูข้าอารมณ์โน้ดียูบายุงเย่อเปลี่ยนลบเยอะไม่ช่วยถ้าดูเจ้าลงเล่าเดี๋ยวช่วยไหมพอสมยินยินอาดูคู่กูจอมจูบีโร่เสียดูข้ายาวดาริยามยิ้มชิวละงาจูจ้าองจูจ้ายาเรียบไปยาลาเรียคำว่าสองเชวาเรียบไปดาเนปัตตาบีโร่ถ้าเรามารู้จริงก็ดีมาอเมียจีดูข้ายาวเดี๋ยวสุดาเปลือมะมันยินไหนกูนับบีโร่ดีบีบายุงกูเป็นจอมจูบีโร่โอ้ล่ะอากูโตดูได้ดีบีจัตตาจับเชจันยินยาคงยา มีมีดอกยุ่งมาหมู่เรียบเชื่อบีโร่เบลีวันดีเบลีวันกูจ้าหนึ่งดีที่ดูข้าอยากตัวจ้าจ้าดีกว่าไม่ใช่หูละชีเรนอ๋อที่อายุนี้เนี่ยเป็นแต่บีโร่เป็นแต่บางตัวคนเดียวอธิษฐานที่เด่นเลยแล้วที่ยูบายุงกูจอมจูบีโร่เชื่อบอลาเร่ดูข้าอารมณ์ดูดีที่ยูบายุงยอมเชื่อดามเชื่อเด็ดด้วยจ้าแล้วตัวยังเปียเป้เฮียละเราตายาเวก้าบาลเนี่ยตัวกูจีเลียลูกคิดได้ขนาด ที่เทมาของตัวเรตโบลีฮะตุยตายาเวอภิเษกสุรากระตุยจอมชิดเดมสูงในเนตุกาเรียตุยอภิเษกเฮ้ยล่ะอะไรเราอยู่บ้านยุงก็ทำยาวยาสุเรงอาคุณยาวเชกับบาลเลสุรอที่อยู่บ้านยุงเย็บบ่มาสุเรงเมมมุกินยินดีเวเนอะไรอยู่บ้านยุงก็ทำยาวยาเลยพี่ตาบ่าวตุเรฮันดูซาตบุคัสสันสุรอเนเนมยันพิยันดีมันทำดีอยู่เนาะพี่ชาเซน่าเนาะ อะไรยูบายุงเนี่ยบัดเดบิโรเอเชงอาเจโกตีฮะเนาะเพี้ยเชงโกตีเดเพี้ยเชงโกตีเดตายาเวโกตีเดอภิเษกโกตีเดทวมยาวยาโกตีเดเฮ้ยล่ะอะดอตายาเวไม่ใช่หูเราไม่พูดเนาะกามกงอายุนิมาตายาเวชีเดเนาะอภิเษกเล่นชีเดทีนี้มาอภิเษกกับเราเลยตายาเวกับเราเล่นสุรากุโรเนี่ยสวาพยากรอเชิงเสบีโรเราพิจารณาเวลีเฮ้ยล่ะอับบัตตาดากามังบะหูดูกามบะหูปายันตานอกามกงสุราก้า อายุสุราก้าตายาเวก้าเนเนลีอภิเจดีการุอเมียฮาจิชีเร่ลูกไม่เบียวบุลาเบียวเลยอะไรอุจิโนยาสวาบียาเบียวเรศกาโกพยัญบีโรเซเมมากันนี้เรฮอริโลกามาดชูดบโกกุริฮะอาซาดงการุยูบายุนีเนบโยมุยเรตบอชิเกเรนาวดอรียูบายุนีเนบัตเตบีโรดีเอเชงอาเจโกกังมังตีมียนตบอบบีโรยูบายุนีเอปโอมาสุลัมเมมมุกินตัวเร่ ที่เชียงอาเจโกตีโรบัติตัวโรสุลัมเมมมุกินตัวเร่
เอ็ดลูกสุนัขแม่โมมุกินตัวเราตุยเสียที่มาสาวลามุดเต็มบุรีกินตัวบีโร่สิ่งนั้นลูกมาเอี่ยงบีโร่ตีนิ่งบีโร่ตัวเช่นยันตานาชินีเร่เอ็ดลูกยูบายุ่งเย็บบ่มาสุนัขยังกินลูกสาวลามุดเต็มเช่นกินลูกยิ่งยิ่งเช่นยันเนี่ยเอี่ยงเช่นยันพินีเร่ลูดียาโกเต็มบ้าบีโร่เช่นเดลีเร่ทุลูกระกาตุมาบ้าบีสิเล่บ่เอ็ดลูกไม่ได้ขาดจะมาการีปูนาก้าเอร่าการอบ้ามาบีโร่เสียไม่ใช่บ้าบุเร่ ที่ได้กบ้าบีโร่เสียเนาะบ้ามาบีโร่เสียไม่ใช่เนาะตัวตัวยูบายุ่งเย่จะเอาโก้กางกางตีบีโร่ถ้าเนี่ยปัตตาบีโร่ปูเราเนี่ยสิเสียเนี่ยสิไม่ใช่เว้เนี่ยเช่นอะไรนะกบ้าบีโร่เสียไม่ใช่เอ็ดลูกเว้เนี่ยปัตตาบีโร่ตัวกางกางตีเร่เนาะนั่นเนี่ยญาติเนี่ยตัวเอทีเนี่ยเนาะจะมาอยู่เนี่ยปัตตาบีโร่ตัวกางกางตีเร่ กองกองตีเดี๋ยวสุดาคนนั้นเป็นเชฟยูไลโดงาเจนอ๋อพี่เชนพี่เชนตายาเวพี่ทำยาวยาเฮียนะเฮ้ยอะไรงาเจ้ากูตีเดี๋ยวจะเจ้าตัวมาสวยแล้วแม่โมมุกินตัวเลยที่อายุชาวบ้านบอกว่าสวยแล้วแม่โมมุกินเนี่ยสวยได้ยังน่าพี่เดี๋ยวรู้ไม่สู้กูละสู้เลยเอ็ดลูกสวยตัวยังสีเดี๋ยวมาสาวลามุดดิ้งบุที่กามกูอายุเนี่ยบัตรบีร์กูลามุที่บ้ามาไม่ชีเดี๋ยวจะเจ้ายิ่งเจนดีเดี๋ยวรู้ไม่สู้ไหนมุละ เอ็ดลูกยิ่งยันดีเดี๋ยวรู้เดียวกูพามาเจ้าไหนเลยเดี๋ยวพามาเจ้าเสียไม่ใช่ว่าอู้เอริจารมันยังสวามีอะไรจะกางกูชีวิตดูดีพี่ตัวนี้บ่เนาะเอริจามาตุกูด้วยเนี่ยนั่งสามปีรอบยังสวามีอะไรสามปีรอบเจ้าเลยพามาเจ้าเลยสุดอ่ะมากันดีเดี๋ยวงาเลวิตเชนุงาเรียบายุงตาดายุงกันนายุงรัตดายุงพุทธบายุงธรรมายุงสุเรอายุงชาวบ้างกู อิมิดันส่วนนั้นเป็นหมดด้วยดากเก็บบุบาร์เลยแต่ดารินเล่งอาบโจโจเก็บบุบาร์เลยแต่อุจังอาชาวบ้านลงก็ป้องบีดอบโจเลยดูแล้วเนาะเปล่าดีงาฮัจีเจเจดีซีสิ่งที่อายุนี้ก็ขันซากเลยส่วนเนี่ยนั่นหมายถึงต้องสาวเนาะเบิดาบังตัวนั้นจะบุบาร์เลยเฮ้ยล่ะเนื้อยาดีมาบุยาดีมาสาวยาดีมาจะสาวเนี่ยจะสาวตัวละไม่จูบเฮ้ยล่ะเอ็ดลูกเป็นมีเบียบังมีอาส่วนเนี่ยอายุนี้พี่วิสุงจูงอาบโจโจมุ่ยมุ่ยนี่เก็บบุเร่ นั่วดอยคุณนั่งอ่านจดเลยได้ที่กามกุ้งอายุนี้เนี่ยปัตตบีโร่เช่นงาเจ้ากุ้งงาฮะกองกองตัวเบาตัวนี้พี่ได้เช่นงาเจ้ากุ้งเราเพียงเช่นมาจารุเนาะเช่นเพียงเช่นตายาเวเพียงทวมยาวยาทวมยาวยาวุตีตัวละอันนี้วันกุตีตัวละเว้เฮ้ยนะอายุนี้เนี่ยบ่มาส่วนนั้นเป็นโมเรสิกินตัวจริงดีกามกุ้งอายุเนี่ยกามกุ้งอายุมาทวมยาวยาลุสุระโอ้เฮ้ยนะเอ เอ็ดลูกตีตัวเรียกด้วยเจ้างาฮาดีกามกุ้งอายุนี้เนี่ยปัตตบีโร่ปูลามุสาลามุดเดมุบ้ามาไม่ชีโร่เวเน่งามาเบกดีเอเจียนบีโร่ฉันนับบีโร่นี่นี่เร่เอร่ากามกุ้งอายุนี้ก็ขันซานนี่เร่ปูกุรีก็งามยันโนเลเวงาเยสิเทมาดากุขันซานจีเนสุเรสิกลีดาวมิชบีโร่มลาบูเร่ขันซานนี่เร่ลูรีก็ตีโดเลเวขันซานจีเนสิตุมาพิบอมลาบูบอมยันสวามพิยังกะถ้าดูจังดูเบียวนี่นะน้องยันสวามพิยังกะเฮ้ยนะ เอ็ดลูกเบียวบีโร่อุ้มมาบ้านเนี่ยเสียบีโร่เบียวลงสุดอ่ะบ้านบีโร่งาฮะเอ็ดลูกกามกุ้งอายุงูขันซาจินสิเชฟบอมมาลาดเลยสุดลุ่ยเนี่ยนั่นสิสิเนี่ยฉันน่าเรตตองตาเร่เนาะฉันน่าดูข้ากูงาฮะลุลุ่ยกูกูพี่บีส่งส่งฉันนี่เรตตัวเจ้าเอริกามาฉันน่ากูงามาลุ่ยเจน่าวาเร่เนาะดาลีกูเลยจังเปียเนาะมีสวามพิยังกะเฮ้ยล่ะ เนาะกามกุ้งฉันน่ะกูทว่าจะตู้มาลุยเจมาดองดาดอะไรส่วนกามาฉันน่ะเนี่ยยี่ตาเร่เนาะดีดีใจอย่างเบี้ยวอย่างนั้นสิ่งนี้เนี่ยดองตาเร่ลุ่มยศว่าพี่กูเรียนเจ้าท่าเฮ้ยล่ะเอริเดียฉันน่ะเนี่ยพี่นิวันฉันน่ะกูยศว่าพี่ลุยลุยกูลุยสิ่งเดียวจีมาลุยสิ่งเดียวไม่ยากไหนมูล่ะฉันไหนเดียถ้าจะมาดูกามาฉันน่ะกูมาดองตาบูเรียนยศว่าพี่กูเอริมาอุบะมาเบี้ยวไม่เดีย โอ้กามาสีเดียเนี่ยพี่จะมันจะทีเดียวแต่ช่วยเดียวลูบีมาฐานะตีลาบ่าวนะกูดูกามูรีพิวปีโร่นอกเวลานี้จะยาวโตดูเนบเชตัวเรศุลยาบาสูเร่เนาะเอลูเนบเชตัวโตเนบพัวมาจาเรศีเดียงาลูบัวดงาจางเรศีเดียงเนี่ยบ้ามามันนั่งสาลาอ๋อจีเจเรลูสูเร่เอริจีมาเอริบุกุฮะโอ้ลูดงาเรศีเดียงจันนาจีดาเวชูปีโร่ลูศีเดียงกูตุพยันตันดาเรศุลาเบลูมา ไม่ใช่ไหนบ่พามุสอาสามดังกว่าเช่าเรนนั่นสิ่งกูอยากนี่เรื่องเดียวจังลูกสิ่งกูตุพยันต้องได้เลยอะไม่รู้เลยเอ็ดลูกเอ็มยังสวาบียะกะตัวธรรมะจังพิบบ่อะไรถ้าอุจังกันนั่นเลยเรื่องอย่างนั้นเนาะแต่ยาฉันน่ะกูอยากนี่เรื่องเดียวเจ้าเนาะกามาจังพิบบ่อเลยกามาฉันน่ะกูตัวต้องได้เสียไม่รู้เลยเพียวละ
Hola. Adru biobiro, garmaru uyenu. Imedan jamu nawa miare ubama agum ya suapya eri masabi. Eri umma garo torole kaumare. Mabiore soro, magani ire hori logama. Ajibya yoga kuta nuna sweka nire dutiya. Yoga detiya. No, nuna yoga boga nishalo. Taja kaujan lo miedan kope biro titan yeyene. Sinya duka. Jauh ni deh yoga deh dia, no? Kalau nuna yoga bukan ni sendiri kah? Tu balu ya lo suruh. Oh, yaudah ya. Tapi daya dia jauh. Oh, miji ke ye ye mah tu mikin ya deh. Kalau mikin lagi deh kah? Di yoga boleh deh kah? Kenaroh dah ngau tu ada dua jam. Tu mah tapi daya jauh deh. Oh, kenaroh ni dah thayna si deh. Oh lah, kenaroh ni dah thayna si. Mikin bi lagi deh. Naga tapi dah tua lah. Nau dosa yang kau tembak kau ni kudalu. Eri nuna yoga ga simpiau tuan le. Oh nuna yoga macam tuan itu, piau tuan le. Elu nuna yoga piau tuan le kama. Tulu deh cinga bawa dulu nuna yoga diri ga. Yoga bodi thajua tongjian lu. Hamiji ke ye ye makini bi. Deh sing sing deh piang piang tau ni deh mima kini bi suragu. Mienek kamyu ma. Tu ma mikinnya si mesiru le. Pablo so tu ga piau tuan bi. Mabjau kena orang ada tulen balu ada, mungkin yang ada. Tuh tu jauh dua bisu. Tu mian kena mian lewe, tu makin yang si mesiru. Eh tu lu pada cina orang, bila tu dia jauh ayam ya suap ya lewe ria tu lu kaum mabsi kena orang. Hula tu lewe kiri dah kama si ni dek tu jang wudu kama singkat biru. Bila tu dia jauh ayam no, mungkin yang ada lu kaum ya suap ya alam no le malu kaya gula, malu kaya le. Tapi mem, naun dicari macam apa ya jangan gua, kong kong ti doaro, no? Ti kama ya bawa salam memohon kian doara ka, na yoga jauh doara ni turu dua jam, mungkin dia luri lah, meluru. Ada ujian tu, benda bantu orang tu. Ti ubah malu, cedhun biru na le ya maha, no? Ujian tu dia asal runga, kama sura, kili da kama ya, udah kama ya, ni mesti dia tu, jaga ni no? Eh, ada aku di ma. Kili da kama di bahane du dale. Vithu kama di bahane du dale. Di chakali wo sinaya. No? Kili da kama di nuna yoga wone du dale. Kili da kama sore minyene, jajene, nanyene, sajene, tijene sore haka bahane du do. Eh, duga nuna yoga ne, yoga wone du dale, nuna yoga ne du dale. Vithu kama sore ayone garo, midao ne du dale. Mijige yeye ne du dale. How la? Nuna yoga buta jua lu dah niye, miji ke ma kenya lah. Aduwe, salam mudeng lu dah niye, ayuh ni buat kalau maru ujian diri ha, siapa biro ayuh si dia ni aku, cingka ya le tak boleh, jolo me aku lah. Hei, aduwe kalau maru ujian diri, ni ni nasi boleh, mienbo jodoh lain jodoh lain, dah balu ni dah lo, sulu sih, dah miki ni dah lo, nale bu melu lah. Oh, mungkin ni apa? Dengar malu leh malu dewu, ujian ulah malu dewu. Tuh tu mungkin ni dah, tu mungkin ni deh lu timeh soyeno. Tapi bi ne doa dia jauh lo si meh lu tiende. Ho ya lah? Hei, adan aku gua jadi ni, macam awang juza ni deh. Alah tu ini malu ni dah tu, mungkin ni dah. Ada lu benan shubu, sadau bu, piti bu, no biru dekali ku, dili ne ku, jomui biru ni dah nyusi biru temeh. Oh, cing you biro senda kan tahu ni dari kami sih ulah, sih deh. Dari leh balu ni dari orang lu, nale ya malah, mikir ni dah, ho ya lah. Elu mikir ni deh tu je, mikir abu sih jauh yoga boga kena lo bapak tua lo, mau tua le. Ari cing mama bapak tua lo, tetah ya le. Tu tu mik mikir no dah ni tu jam biro, dah jauh tahun jam biro lah lah be. Tu kan jauh deh ni lah, kena li tetah orang lu deh ni lah, kena li tetah orang lu deh ni, ho ya lah. Ari mami esok biar kan. Maganiho, nuna yoga deha, mabjau keno nga mikine, mabjau doare nao, mimikine obu, mikine ne, mabjau dide pokuri go, tuido lewe, mikine ne si tuma, shepo biro, malahu de, eda lube, ngalewe de chino nga mikine nape, tuido lewe, mabjau doare dojao, aku, mimikine obu, bo, miyaswa mpiyaga, hula, papiru ronso ron, di gama chanda de, miyaji taare, nasizi ne daun taare, No, nebang cahaya itu tuh alusi dalam alusi lecik macam itu lo, jangan naik dek aduh jauh melu, biasa apa yang beliau ulah, beliau.
အဲ့ဒီမှာဆက်ပြီးတော့မြတ်စွာဘုရားကဥမာပေးတဲ့နေရာမှာသိပြီးတော့ကြွကျင်တာဆိုတော့ပြီးပြန်တဲ့ဥပမာတစ်ခုငါကနေတဲ့ငါထပ်ပြီးတော့ဥမာပြောဦးမယ်အဲ့ဒါဘာလဲဆိုတော့သောတော်ကနုနာယောဂတွေတယောက်နော်နုနာယောဂမပြောခင်ကတော့မိခင်ရတယ်နောက်တော့ဆွေတွေမျိုးတွေကဆရာကောင်းတမကောင်းဆေးကောင်းဝါကောင်းတဲ့ကုသပေးလို့နုနာယောဂကကြောက်သွားပြီဟုတ်လားအဲ့လိုကြောက်သွားပြီဆိုတော့သူ့မှာမိခင်ရနေစေလေမရှိ
ကျွန်တော်တို့ကအာဃောင်မောင်းတန်တဲ့လူနှစ်ယောက်ကလက်မောင်းတစ်ဖက်တစ်ချက်ကနေကင်ဆွဲပြီးတော့အဲ့ဒီမီးပုံရှိတဲ့နေရာကိုအတင်းဆွဲပြီးတော့ဇွတ်အတင်းကင်ခိုင်းနေဆိုရင်အဲ့ဒီပုဂ္ဂိုလ်ဟာညင်းဆန်ပြီးတော့ရုံးကံမဲ့မဟုတ်လားတဲ့မြတ်စွာဘုရားကရုံးကံမှာပါဗျာတဲ့ဘာဖြစ်လို့တော့မီးဟာပူလို့ပါတဲ့ဟောမာဂနိဖြစ်တာပါလေတော့မီးဟာပူလို့ပါတဲ့အဲ့ဒီတော့မြတ်စွာဘုရားပ
Maho, Timia, Nagurunga, Pure, Kule, Pure, Nana Dugaro, Pumave. Hola. Nagurunga, Mabu, Mabulo, do Chinga Kerala. Maho. Hola. Akura, Bulo, Machinga Dala. Maho. Babulo, Lesoro. Duma, Nuna Yoga, Mishilo, Midivo, Machinga Yala. Hola. Mizu Dagaro, Pura, the Wakule Shire, Nagurunga, Shire. Erima. Mia Akuma Buddha Mubabu Nogoroma Buddha the Boy Shivi Melu Piare Eri Dongaro No Nuna Yoga Buddha Taja Tongjan Biro Nariga Yoga Riga Popjan Biro Nisan Niro Eni Chuyin Popjan Biro Ti Buddha Miu Ve Chana Yalu Amma Ma Biro Tina Ve Chengayara Vare Edo Mamya Swabhyaga Baga Nire Eri Daime Tadawari Haleve Salam Mude Chinsure, Kilita Gama, Makine Edwaja. No, Mibo Ned Dure. D. Ayuni Gove. Bulone Ayuni Gove. Hoyala. Ayuni Gara Kuma Buddha Mobu. Nogorongale, Buddha Mabe. Hola. To the Puvi Melo Kumaga, Nuna Yoga Boga, Shini Ro. Machingaya Buddha, Chingaya. No, at the little sick car, Pam Shini Ron Solo. A man money at the Bob, Yaswavia Solunaga. Hoyala, Abjinere, a mamma needed the bow. Hoyala, eh, Edima, the Galamaru, you know, the Chen Nalezia, the Kutabido, Jana Jenny. No? A Nashi, me came, a Namashi, me came. Hola, a domi, a Nashi de Boko, a Dube, Dambo Shide. A Namashi de Boko, the Dimia, Dambo Mashi, Kenzia Lemalu, Dambo Mashida, Pinna, Josia down, Pinade. อะตออุเซนเซนนาบิดาเลโกญ่บิรออุเซนกะเลเผอจินนี่แหละหุล่ะอะตบาโกอุเซนโดเนเนนาเลตวาเลชอรออ๋อที่อยู่บายอนตัตตายองกันตายองรัตตายองพุทธบายองชอเลกามกุงงาวาหาญ่นูเดปุกกุอะตเตเตเปียวยินลูจินเดปุกกุอะตเปตัมโบชีดามาแมญ่นูเดปุกกุอะตเตมลูจินเดปุกกุอะตเตตัมโบไม่ชีบาวูตัมโบชีโลตัมโบชีดาล่ะญ่นูโลลูจินโลตัมโบชีดาล่ะดาโกกั่วปะซวานาเลโกหลุล่ะ ဟုတ်ရလားအဲ့တော့ဦးဇင်းတို့စိတ်ထဲမှာပေါ်တာလေးပြောဦးမယ်ဒီကာမဂုဏ်အာယုံဆိုတာကဟိုဈေးနှုန်းတိတိကျကျတတ်မှတ်လို့မရတဲ့ပစ္စည်းတမျိုးလို့ဦးဇင်းထင်နော်ဘယ်လောက်တန်တယ်လို့ပြောလို့မရဘူးမြတ်နိုးရင်မြတ်နိုးသလောက်တန်ပါပဲမမြတ်နိုးရင်မမြတ်နိုးသလောက်မတန်တချို့ကြတော့ဒီအာယုံတွေကိုအသက်နဲ့တောင်ထပ်ပြီးတော့တန်ဖို့ကတ်ထားတာရှိတယ်မရှိဘူးလားရှိတာပေါ့ဗျာဟုတ်ရလား တချို့ကြတော့ဒီမြင်စရာကြီးစရာကိုဟာမမြင်ရရင်မနေနိုင်သူကတော့အယံကိုတန်ဖိုးထားတယ်ပေါ့တချို့ကအလေလက်လောက်ထားတယ်တချို့ကတော့သိပ်ပြီးတော့မထားဘူးအတိညာကြီးပြီးတော့ဒါမြင်လို့စရာမဟုတ်ဘူးလို့သိတဲ့လူကတော့သူ့အတွက်ဘာတန်ဖိုးမှကိုမရှိတော့အဲ့တော့ဒကာဓမ္မတို့ဦးဇင်းတို့နားလည်ရမှာကဒီအာယုန်တွေကသူ့ရဲ့ပင်ကိုသဘောအတိုင်းတန်ဖိုးရှိနေတာလားဒါမှမဟုတ်မြင်လို့တဲ့ပုဂ္ဂိုလ်ရဲ့မြင်လ
ကိုယ့်ရဲ့မျက်နှာမှုဘယ်လောက်မကြည်တယ်လဲကြည်တယ်လဲဆိုတာကလည်းပဲဒီကာမကိုအာယုန်နေရာတန်ဖိုးရှိသေးလားမရှိတော့ဘူးဟုတ်ရဲ့လားနောက်ဒါနားလည်းဖို့လိုတယ်နော်အဲ့တော့တန်ဖိုးကသူ့အတူရှိတာလားကိုရှိကျင်လို့ရှိနေတာလားကိုရှိကျင်လို့ရှိနေတာအဲ့တော့ကိုရှိကျင်လို့ရှိတယ်ဆိုတာကလည်းဘယ်ပုံမှန်မူတည်တာတော့ဆိုတော့ကိုယ့်ရဲ့မျက်နှာမှုဘယ်လောက်မကြည်တယ်လဲကြည်တယ်လဲဆိုတာကလည်းပဲ
ကိုဟာမှန်မှန်ကန်ကန်ဘလောက်တိတယ်လဲမတိဘူးလဲဆိုတာပေါ်မှာထပ်ပြီးတော့မူတည်သွားပြန်တယ်မှန်မှန်ကန်ကန်တိရလေးလေး
Kuya nyanumu ga neto alili. Nyanumu neto alili, tambu mishi lili. Tambu mishi wulu tia lili, piasi doa lele, kisa mishi lili. Hoda mula. Tambu shi de lu ten lili, piasi doa yin, juju meya, shi lili. Suja mazu. Kazari ya piasi lili ku piasi doa bishu no. Paisen kali garo mu mawe. No luji di garo mula. Mungu mawu. No luji di ga padu mungu lalu. Tadru do tei biro jim jiwu le. Hoda mula. Kali edu ga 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 No, di kedai apa sih ni? Cukup keliru ya kesan di jari, kesan jari, kesan jari. Yang nurung no kesan. No kesan ada nyiwi dua biji no dapat. Oh ya na? Ada lupa dekat malu ujian lupa. Karena ya tu bodoh bawa amangu, mesti di dalam ni ada. Di kena gua, no kesan dia apa sih? Gua tambah utah biru kesan ni dek keliru ya lupa no. Tambah utah biru di kena gua ini web cewa biru menihula ni de. No tu ya tu bodoh amang dah ti lah biji ni. Kesan ada jatuh ada ni dalam juga. Siapa tuan yang mula? Siapa tuan yang ini? Oh ya lah. Tadi aku hidup bawa tu orang tu. Kamu lu ayuh ni sura. Yang nuyen yang nuyen laut dan bu jiwa he. Memang nuyen memang nuyen laut dan bu jiwa aku. Memang nuyen memang nuyen sura lebe. Dari ye tahu ambangu. Hau dah imansua. Ku walau ti dale, mati bule sura bama mudi de. Dari ye tahu ambangu. Benda cepat jodoh dong sura. Ngaji no. Piacin piacin. Taya we abji tuamiau ya. Di ngaji kuda, dekat ti mesuhi di bokuha, di kamu kuih aboma, salamu salamu dengu, kengu kemarai suraku, nale kumpulu kula, lore. Hari mana suah biaga, baga ni perwaji ku bahasa biro biorong suro, baga ni dengan biro biame. Nuna yoga ni sedap boku, ubah baga mabiri bu no, mikine akamiuma, mikin lili eri nuna yoga busu lili biere. Ari ecek oleh ber uzam bi biru uzeng ambil jen ni de, no pada do, mikin lili di ena habu suli lili de, nyusu apa yang ada di sini biru de, mikin lili ari ena waji ga mesem mesem cila lili ena nega bu biru suli lili matan sen lili bu biru pula lili biru de, tapi melu kenari tetara gu acombiu biru, maginya menina muso kini apa yang abe de, tapi kini era hab jau jau mahal de, mikin lili ena yoga tu jau me de. Di sini le nak lebur dulu, no? Eh, ada apa bukunya soal biaga jauhnya narung suro. Di kiri dah kama sura, nuna yoga, doa ya tu boleh, tena ya tu boleh kira, no? Ada ayam diu do mina tu go kengkem bini mesuhi. Di tena hab jauh doa dia jauh mesih, tu lah bo jauh mesih. Suluraga, doa go ayam tu biru, niti melu, macamane lu kira. Hula cina doa ma, bahu huta biru ke, down lah lipe. Boba lah ujian kira. No, dekat malu ujian utama macam naga, kulu jenari jaya nying dua malu ujian lah. Ho ya lah, ku nying dua le dabo, mesiu le, no, mungkin le naga sulle, sulur naga ayu ni mialle le, lama cili le lupa lah. Ho ya lah, pada bantu orang lo darmiu le, gu yuyu sih sih le, lo nale gu dua malu ujian le, no, soja wazu, tetangu memori si ne, tetingu memori si tu naik malah, tu naik. No, ayong ji le le, no, abu ji le le, lupa sunai mula. Sunai no, ayong suraga wudu kama ubiola, no. Adui ma bu ni dah suraba le, kiri dah kama ubiola. Ado dekat malu ujendo, ayong ni ha misa ne ture, kiri dah ha, misa ne ture, lupa. Ado lupa temu na le ji mesuain lupa na le lumi ya bula, na le lumi ya le. Ho ya la. Ado mesuah biar kita tima. Nuna yoga de tiaw ha, mikin le le tu ye na ha sulan le le. Ho la. Adalah bekamu ayun ni wo kanzan lili. Adi kamu ayun ni ya boma sulam memori siha pubiro cije lali lili. Adi mami lim ya suapnya kah magan ni wo. Di kamu ayun ni wo masuk kuabene salam mudimu makimene. Sehingga wanjingjam biro chana ni re dusora. Negorunga le mesiu, aku le mesiu, nau le mesiu de. No? Kamu ayun ya boma salam memori dua darah si makimene. Sehingga lama nyinjan ni resuramyo
นกูดงอะไรไม่ชิบูคู่เลยไม่ชิบูนาวเลยไม่ชิบูเลยเอ้าเรื่องมากันนี่ก็เล็กขนาดเขาเดี๋ยวเดี๋ยวเนี่ยไม่ชิบไหนมึงจะเอาอะไรกามกูอายุกูสั่งแล้วมุดดิ้งมูผมมาเกี่ยมเนี่ยยิ่งอีนี่เรื่องดูโซดาสีเดียวจะเอาอะไรมึงจะเอาบ้าอะไรเขาเดี๋ยวเด็กเกษตรเนี่ยที่กามกูอายุนี่เนี่ยผมมาอามาได้ตีบีร์เนาะเนาะอามาได้ตีเดี๋ยวสักคนงาจะกูเปล่าเนาะเอ้ออะไรเนี่ยผมมาสั่งแล้วมันมองจริงเกี่ยมตัวมาได้เนี่ย สิ่งนั้นลงมาสิ่งนั้นยิ่งอิ่มหูกูเชื่อเลยสุราดีดานี่ที่เกี่ยชีระถ้าเราเชื่อตรงกันตัวเราหนีเดียร์อะไรนี่เนี่ยที่เกี่ยยิ่งยังไงล่ะคุณเลวไปตัวเราหนีเดียร์ที่เกี่ยยิ่งยังยังสิน้องตัวเราหนีฮาเลวไปเอ็ดลูนี่เนี่ยยิ่งยังยังมาลูกเนื้อสวาพยากรไม่ใช่บีร์อ๋อปีตาบังตัวเราหนูกาทารีเดบุกเชื่อเด้อไอ้ที่กาทารีกาเลวไปลูได้ยินจับบุบาร์เลยอารมณ์จะเป็นมาลาวันนี้บ้านนั้นเป็นมาตุกัน อดีตกาทารีกาเลวไปดูได้ยินจับบุบาร์เลยเราดีเนี่ยมาอุตินุติยาทวายปีต่อเลยนกกามาเนี่ยบ่ไหวจะเอาลูกคุณยังไม่เจอกันบุญนะแล้วกามาเนี่ยจะเอาผมยังสวาพยาเป็นเนี่ยเจ้าท่าละเว้ยแล้วเขาเชื่อเสียยังกิริดากามาสุรากาลูนายโยกันเนี่ยดูเลยวุฒุกามาสุรากามีดาวมีเลียนเนี่ยดูเลยตาตาตาจริงจังเนาะกูมีสวาพยาบาลเลยกาทาเดบุญยุบีเนาะ อะไรก็ได้ยังได้เบิกบาลเลยชัวร์เราเพราะว่าอย่างจังหวะเชฟโยรมามีสวาพยาละเฮียละอะไรก็ได้ยังได้เบิกบาลเรื่องชัวร์เราอารมณ์จะเป็นมาลาบ้านักกินยันดีจิตใจจงดอลลาบ้านนี่นี่วันนั้นเป็นมาตุกันนี่วันดีก้องจงเชนาบ้านอะไรก็ได้ยังก็จะเมื่อกันนะขี้มาอเมตากามีนะเมื่อกินเชฟบ้านดี ไปกินจงดอลลามาชาวนาเสียกองจงลำบ่ที่เป็นแล้วเนี่ยก็ไปไม่เก็บมือบ่ดีแล้วไปเก็บเนี่ยบ่ตอนนี้อันเช่นไปดีอันนี้เรื่องลงว่าช่วงนี้ยังกูยกตัวสิเรื่องลำบ่เนาะไอ้ที่กาดาเลี้ยงผมยังสวาพยาก็ยุดดอมากันนี่ปูนาจีก็ยังสวาพยาเดออ้อเสียกองเลยด่าเช่นพี่อ่ะกูยุสุเรียกาดาก็ที่พี่รอดูเสียเส้นเส้นยุสุก็เรียกาดาพี่นี่เรื่อง เราปฏิบัติกันเลยที่การทุรุยาตรีเปล่าเอาละการทุรุยศูนย์เนี่ยการทารีวาเรตูไลต์อะเราไม่สวาบยากันแต่หนูว่ายศูนย์เราเราเข้าบ้านเลยเด็กแกยศูนย์เราเนี่ยเราไปทำไมเอริศูโลยิงการทายอันนี้เอริเบกุแต่หนูเราตัวเบาๆทานเลยเด็กการทากับบาบิโอเลยนักเงินดีก้าวส่งละเอาละในวันดีก้าวส่งเช้านะเมื่อกี้เช้าวันดีเบี้ยเงินส่งละลูกเจ้าทายอันนั้นแต่หนูยศูนย์เลย ไม่ยอมพูดไม่สู้เลยกูเนาะอันนี้เราอยู่เด็กข้ามานาเกินเนี่ยสุราบาลีเลยนี่วันสุราบาลีเป็นตีลาเลยมีสวาพยากันอ่ะเดี๋ยวเจนูมากันนี่ปูนาจีกับบาบิโอเลยสุราตุยเอขานาโกโก้ตุ้งตับปีรอมีสวาพยาเลยนาเกินเนี่ยสุราดาวูเบียวลาบาลีตุ้มาบาโยกามาไม่ชิวปะบาโยกามาไม่ชิวสาเลยเอาเสียงเนี่ยปีจงโลตุ้มาเลตุยเลเชียนาเลยถ้าเจ้าในวันสุราเลยดาวูเบียวลาบาลี โอ้ยนี่เราเงี้ยกันแต่การมาดูเล่นนับบุ๋มมาบาลีที่ดีกว่าสโรจีเงี้ยกันฮอตฮาร์เรตประวัติดัมบูสโรจีอะไรมาบางอันนี้ประวัติจีก็ไปจีปุ๊บปุ๊บบีร์อ่ะเบียวเลยสโรจีจับบุ๋มหมดละแล้วดีเช็คเลยว่าอยู่บีร์อ่ะเบียวละเว้ยเนาะแต่นักกินเนี่ยสโรจีบาลีนี่วันสโรจีบาลีลูกเมียร์อ่ะบางอันนี้ก็ทุกคนต้องยอมยับบีร์อ่ะนักกินเนี่ยสโรจีได้นั่นนี่วันสโรจีได้ลูกเบียวละโอ้ยไม่ต้องจันทร์เนี่ยจุกจังหวานอ่ะปะน้องดูว่า โลโลเจบายโยกามันมีอยู่ซะเนี่ยต้องเสียเลือดจริงๆเนี่ยนี่โลนี่ไหนเนี่ยถ้าโซโลเชนถ้าติดถ้าจำมันนิพพานาวาระบ่โลโลเจกูเป็นตาเชียนนั่นเนี่ยถ้านิพพานเนี่ยน้องนับจีดีถ้าเกิดนิพพานนิพพานยาริกันตาถ้าโลโลเจโยกากินนี่เด็กกูกำกูอายุกูใจตัวลูกข้าศึกนี่เนี่ยถ้าเลือดด้วยนิพพานไม่สูละดูดีกว่าจะชมมันเจ้าอย่างกูละดูเจ้าดำมีสิบกูละชีเรนอ๋อโลกาณิพพานนิพพานีเนี่ยจะชมเจ้าอย่างดำมีสิบกูละชีเรนอ๋อแต่มางานนี้ก็ นักเรียนสุราดาในวันสุราดาลูกพี่เราไม่สวาพยากรมากันนี่เรื่องอุบมาดูเต็มอุปยมเองเต็มรู้ว่าบ้านนั้นดูแลสุรุษีเองเนี่ยสุจามาสุมีวันหนึ่งอาจจะกันบีร์มวยลาเรกลิตยาแต่พี่เนี่ยจีบยันละพี่สุราเลมติเอเมสุราเลมติบ้ามันมีเงี้ยเรื่องวันหนึ่งกันเดียวแล้วดูกับพี่ท่านจารีเรื่องวันหนึ่งอ่ะ อ๋อวิปชูกลิมยาฮะอิมิตันตันเช่นเนี่ยเส้นเจเรวิเศษติกาวนาเวตักบานีราเวลูกพิโยตันจารอตัวอะไรวิปชูวิเชนเนี่ยโยกันทางวิปชูติวิเชนอะไรเนี่ยดูเยสุมิโยนิสัยยาวงาโกเลวิปชูลีวิปีบาตัวเราพิโยดารีเมดารีนิวดารีสิงดารีบามันมันตีมันมีอ่ะ
อันนั้นเราเบียวเราเน้นเนี่ยตู้พอมาขั้นดาวน์ดาวน์สิ่งของนั้นลุงก็ไม่ใช่เลยดูเดียวกันเอ๊ะแม่ด้วยวิบชูเลยวิบเบี้ยแม่วิบเบี้ยแม่ชูบีเราบาวิบเบี้ยเลยชูเราซีจีเลยปีเจนเลยเมื่อตู้นี่ยิ่งส่งเลยเลยวันนั้นก็คู่ตู้ก็วิบเบี้ยทันเลยถ้าวิบชูเว้ยแม่ติ่งแม่โมเลยวิบชูเว้ยอันนั้นเบียวบีเราวิบเบี้ยได้ดอกเอริมยังสิ่งนี้เป็นส่งเบี้ยเลยวันนั้นก็เอริวิบเมจีวิบเวทามบีเราตู้สิ่งเทมาเราไปดูเทนเลยวิ
ตัวเนี่ยนะไม่ฟูเลยแล้วเบี้ยก็ดูดีก็เลยตัวสิฉันน่ะอาเก่าเนี่ยลูกพี่ตัวมาถ้ากูเอาเว็บชูลูกเว็บเนี่ยนะส่วนนี้อะไรมาเนี่ยสวาบยากรรมบางอันนี้กูบางอันนี้เนี่ยทีมเนี่ยมีเนี่ยสิ่งมีเนี่ยปกกว่าเอาเว็บชูว่าลูกพี่ส่วนนี้เด็กกี่สามาตัวเด็กเนี่ยมีลูกพี่ละตัวมีลูกพี่ตั้งใจกูน่าทำบีรูปพี่ว่าละอะไรตัวเด็กเนี่ยมีลูกพี่ละไม่ฟูตัวมีลูกพี่ตั้งใจกูน่าทำบีรูปพี่ว่าละ อ่ะเดี๋ยวโน้เอ็งยังได้ดีที่ยาโน้ยูว่าได้ดีว่าสิเดเอ็งยังได้ดีอยู่ว่าได้ดีว่าสิเดปกุเรียแต่เส้นจ้าตะการเนี่ยโน้อันนายโยกับกินเนื้อสุราดาในวันสุราดาสุบิรับโยนี่เต็นโน้กูได้ดีที่ลูกโยรามาไม่หูเบี้ยกูเลยเต็นโน้เสียเส้นเสียยุสุเกบิมันลูแต่เกี้ยเส้นเสียด่าสีเบียอสูจุลูยุสุยาเรกาถาเลยน้าวจามาปุถุเจเนียนลูกพี่กูจะบีโร อะไรกูเทนโลยูเนี่ยจ้าละเด็กๆนั่งตีบีโร่ยูดามาหูแต่เส้นจ้าตะการเนี่ยยูเนี่ยจ้าละถ้าเล่นเส้นนั้นบุกงานไปโน้ตกายุ่งไม่ยิ่งยาดูเรียดเด็กๆมันตีเวเนี่ยแต่เส้นจ้าเด็กกูยงจีนี่ได้เรียดมีอะไรมีสิบุล่ะชีรามบ่เอ็ดลูกมีสวาบยากับพี่โร่บางอันนี้ก็เนเน่รอดูสิเทมาเส้นนั้นตัวเลยอะไรมันมีสวาบยากับบาเซียบยองโซบางอันนี้เด็กๆเส้นเส้นเต็นโลหะมีกันนี่เนี่ยตัวเลยบ่ กูจะเข้มที่เวเนตุมยังก็ลิงยาบีโรพิโอทาราโกเอาเทียนบีโรทำไมกูก็เลยไม่มีโนยงว่าหลังโบแต่เกิดเส้นเสียแต่ก็อนาคตเนี่ยสุราดาในบ้านสุราดาลูกพี่นี่เป็นเมลูแต่เกิดเส้นเสียแต่ขนาดอนาคตนี้พิเศษเลยโยกาตรงนี้พิเศษเลยทำยังสวาบยากันเรื่องเนี้ยบ้างขนาดกูงามอยู่เราต้องเจอได้บาบีโรต้องสุรอโรกาบูโตเลยโยกาตัวพิเศษเลยที่ขนาดกูจีฮันแต่ทุกขนาดแบบพิเศษบ้านเลย นักขานาโกจีอาบาร์บอบชิดเดชโยงอาบาร์บอบชิดเดชปีดอกกันท่าบูดอเลยไอ้อมาตะควาไอ้อมาตะควาบชิดเดชทุ่มยันน่ะเนาะโอ้ตะเคี้ยกูยงชาสะสุพวยก็อ่อนป้องนี่เลยนายจิตมีอยู่บ่เนาะดามีอยู่ชิดเดชเราดังลาบูดอเลยมีดังมีอะไรยังดีสูนี่ตะลูมีอยู่ชิดเดชยันยังตะควาบชิดเดชบ่เราดังมีสวาบยาเยอุมาเลยกันโอ้เตียร์ธรรมะกู โอ้ที่เขาอัดทุกซ้อนๆปอบๆอัดทุกเด็กบุกเรื่อยๆปูบีโร่ขันซ้ายอะไรก็ไม่บอกนั่นน่าเลยอะไรปูเขาขณะกูจีฮะมีอะไรยังดีสูนี่เด็กคนนั้นก็สูงเงินพิเศษนะเป็นธรรมะได้บีโร่มาเด็ดตาเลยแต่บอกยังนั่งชี้เรื่อยๆได้เลยมาขันตาเลยแต่บอกชี้เรื่อยๆได้เลยเนาะน้าอากาบูดอเลยเสียเลยแต่บอกพิเศษเลยเสียดงยิ่งเสียเกจีปอดที่ขณะกูจีฮะน้าอาบาระบูดอเลย อันนาดูอันนาเกจีบาร์เรียมีสวาบยากะที่ขณะกูงามอยู่หลังพี่ว่าเนาะโลกาบูโตโยกาดูโยกาเกจีเฮียนะปีดอบาร์ดูการดาบูโตไอ้เอ็มบาดูไอ้เอ็มบาเกจีเฮียนะตั้งลาบูโตยันยองดีสูนี่ตลบชินี่เด็กขณะจีเฮียนะปีดอบาร์ดูกาบูโตเสียดูขาดตบอบชินี่เด็กขณะจีน้าอาบาร์ดาบูโตอันนาดูอันนาเกจีบาร์เรีย ที่ลูกน้ำชินี่เด็ดตัวจีวเวติงกับจอมเชียนนาเกนเนสุราดาลูกพี่นี่พี่นี่ไปได้อ๋อเสียเราเข้าเนาะแต่การมาดูอุจิโนทีนานเนี่ยเด็กเก็บชินี่แล้วเนี่ยดูดละมาดูถ้าจะอุจิโนอุดมบาลีดอมมาก็ถ้าลีจะบุกมาดามูเลยไอ้มาบาดเจ็บถ้ารู้สึกแล้วแต่ตัววารีฮะเด็กโยกาบุอัดดาลูกพี่นี่จานาเลยเนาะมาขันนาเด็ดตัวบุงาลูกพี่นี่จานาเลย แต่ก็ส่วนใหญ่งานลูกพี่เรื่อยๆก็งานลูกพี่เรื่อยๆเนี่ยถูกเรียกว่าเขาล่ะคือว่าไปดูตัวจีวงานลูกพี่นี่ละมาขันนาเรื่อยๆก็งานลูกพี่นี่จ้าละโยกาโก้อัดดาลูสูนี่จ้าเรื่อยๆโยกาโซรามาขันนาเรื่อยๆก็เป็นหมดละอัดดาโซรางานลูกพี่ละเป็นหมดละเข้าใจเนาะมาขันนาเรื่อยๆก็งานลูกพี่นี่จ้าเลยแต่ตัววารีเทน่าก็เต็มยูดเกมชินี่ละก็เต็มยูบ้าเลยอ๋อคุณเลี้ยงมากันดีก็นาเกนี่ละนาเรื่องนี้ละนาเรื่องนี้เข้าล่ะ เนาะเจ้าเมียเนาะเจ้าเมียเนาะเด็กอายุไม่เมียเข้าใจละ
Tadang kanan pada biro, nyaswabiaga sadem biro dah wibana. Tenian cian, bawa nem pada biro dah sadem biro wibana. Bawa sura bale, bawa sura yoga we. No, siapa siapa le yoga mesti ura. Siapa yoga yoga sura kalau lontih cara no, ada bawa sura bale, bawa sura yoga we. Bawa sura ayam we, bawa sura nyanyam we, bawa sura duka we, bawa sura anna we. Oh ya lah. Aduh, nyaswabiaga horo. Maka ni kan nenek mesti lepji pilih la de. Adi madu mesti suami aku bahagia mana sura. Mesti suami ada. Tapi itu aku asyik dia makan awam. Tapi apa sih? Na yoga kini sura ba, ni ba sura ba sura aku ti awam ni awam asyik dia hona ini melu de. Tapi itu jauh jiwa de. Aku mesti suami aku tu aku la de. No? Mesti suami aku hona ini melu de. Tapi itu jauh jiwa de. Tapi yang tu aku hoba. Na kini sura ba le. Karena aku ini ada anak-anak ini lebih obi bini, om ya suami aku. Ada anak ini sudah balik. Dikata malu ujung itu taman nale dah ada arah jauh perlawanan betul, no. Taman nale dah ada ke taman yoga, na yoga kini, kau zonlah lebih orang. Oh, hula aku agak di karena aku ini kuasa, na yoga dong ini lebih obi bula, jauh ni. Ada anak ini sudah balik, ini pun sudah balik. Siapa yang kau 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 naik lima dulu, dia jom jiwa dia, hoba. Ada om ya suami aku, nenek lo. Makanya si tema dia udang buta omnya jiwa telah bala usia senarai mina lepo ni, pabio le solo. Makanya ini, wanita kan ada ludiya ku, sudin nyuri kasihat makam pen, biro si kaum wakam ne kuda bimelu, siaga le semua cuaca bimelu, kuda kuba ye yoga ga mabjau ku memimbu soye, eri kuda biro siaga di dalam pemandi mabsialo ni sampai lah. Yoga mabjau ku solo sian tuwe. Kuara, bagaimana saya faham? Kebal dia ni. Ia adalah berita ngaga, nagine surat dah, liban surat dah lu. Tengok jauh bimbelu, tengah mesti umi yang muncul. Jauh ada ngama, bagaimana yang masih memulakan? Nenek ramja suap ya, kat jauh lagi dia ngaco. Tuh, hula. Ia adalah jauh lo. Tapi lo tahu mana ni? Tuh mama nala nenek cakap apa macam tu boleh. Siapa ya? Nagine surat ba, liban surat ba surat lu. Tapi lo kau kau tu bapa, siapa yang hobi yang naik naik melu, tapi lo yang jiwa ni, dah jadi lo hoba. Hari jarum mana suap ya ga, maka ni dia sabi lo nenek hore, no? Dia ga sauno maku mas sabi hore lo dong si dia, hula. Pabio le suro, ni suap ya ga. Hari wanunga kan ada dogo, suri nyuri ga sihat makau ne sihang wakau ne kutan lo. Oh, hari dogo wa, ini malam ni suap ya ga, tizi hora boli. No, anda sihir, aku tidak sihir, mesir aku mesin. No, amyu kuda ni, kuda lo mesir kapian biru miena. Alu miena ada kama. Soto lo ngadu ko, si jiri petian biru merdu ni le, uji ko, wipshuba, subiru lingya biru, wibeta lah mesir bula, sihir. Ho aku tu bapsi lah biru, miena. Miena biru soto tu wibeta lah jika, abshu mau buju lah, tu bapsi doa biru, ti doa bi, ti doa ro, oh. Diluha ngaku lingnya biro, we meji ku ber, we susu biro, we begere susu biro. Eri lugu jandu uya matali ya iye. Tugu toto ku sina gua me tegopo. Nato ku lingnya biro, we begera ku. Hula, takak umano. Eri lugu iye. Naginya surada, niban surada susu biro. Tegeti om miang juza adulu, naginya surada, niban surada ku. Tien tivi solo si. Oh, ngaya siha. Aku jamin suatu kalaga pun lebih baik tak ada licik di tengah. Oh, biar orang lihat, no? Suatu orang lainnya bukan, hula, awak meja gua, awak susu biru, awak begera, tak ada umat, no? Aku dekat ramai ujian logo. Aku mahu dek dia dekoh, aku mahu dek susu biru, lezara jalo, baju gua dia kan thanta lo, segi dia kan thanta. Di sekolah lepas senarai ada ikam. Aduh, kita nak bermala biru tuir, no? Segi mala biru tuir. Oh ya lah, oh di sini ngaku jamin suatu kalaga pun lezat itu tak ada licik di tengah, no? Di yang wujud nanti nanti kara wujudnya, no? Karena ngapa wujud ujian itu jinjuk jual apa? Hula, di soalan memosia mahudek karena ngapa ya poma? Soalan memosia lu acem mabiru jamin suatu kalaga pun di kene cinti ngadi soalan nize, hula, berjuga lezat ada, di sini kah lezat ada. Hula, bujuk aman lezat aku pun, no. Tadi aku jenuh, kanang awan yang pada umar itu korang ni ama,
Mayubamanensa winyanam subir hora mishibula shire. Winyan sura siya. Mianle siya ne ture sura. Jawule mola. Himhoudago ho. No, houdago maho. Adalu, aluelue, a chojo. Matem muri, mago a. Lezane ne swamishibula. Shire. Tajamaya sebi, jamiswado kalagabe, lezabido, tagere. Elago ma dainti on chuzami. อมันไดติอองจูซาเมอมันไดติอองจูซาดาก็บาเลยโซดทีคันนางาวะเยตบอตบาวะโกเวอมันไดติอองจูซายามาบาหุยล่ะเอตโลจูซาไล่เดอะคาจาโดอ๋องาอมันไม่ติเดด้วยจองซวนลั่นเดซวนลั่นเดด้วยจองบวชติโกตะพันยะเดยะเดด้วยจองอูจินดาจินเตจินโมโอเกมนาเกมติเกมมาเลยเวสุเยญญ์ปุสุเยญญ์กูจุเยญญ์สิเยญญ์กูสิเยญญ์อสาชีเดดุขะริโกงาคันซาปิโดเนยะดาบาลาโล ตะเก็ดซินเยดุขะอาลุโนเยละเตติยะขันธ์โกตูตุ่ยะเลยเปาะไอ้ห่ากูอมันไดติเดด้วยจังไอ้ละเตติยะขันธ์โกเผชาနိုင်เนี่ยด้วยจังนอกซုံးดุขะอาลุโนเลยตู่มาฉုံงิ้งပြီးတော့ตွားเลยเปาะเนาะส่วนละญิญกินตွားပြီးဆိုရင်ဇာတိစရာမရဏအစရှိတဲ့ဒုက္ခတွေကိုကင်းမသွားဘူးလားကင်းသွားပြီတဲ့အဲ့လိုမျက်စွာဘုရားကမာဂဏီကိုဟောတော့မာဂဏီကမျက်စွာဘုရားတဲ့သူနည်းနည်းသဘောပေါက်သွားတယ်ပေါ့ เนาะตะเกจังก็สึกก็เลซ่าถ่าล่ะขณะอกองไม่หู้ตู่ตอขณะกูอกองหลุอยู่ว่าทินได้ล่ะดีสึกก็เว้ทินได้ล่ะเนาะญาตัวเพียงก็อกองหลุเว้ทินญาล่ะเว้ญาได้เนาะไอ้หลุอกองหลุทินได้อ่ะอำมันล่ะอำมาล่ะเนี่ยเอ๊ะอะอำมาเว้อำมาเว้หุ้ยล่ะตู่เลซ่าเจ็ดป่ะเอ้อล่ะกูสึกก็เลซ่าหลุดีหลุม้าနေတယ်ဆိုတာကိုတည်တော့ဒီစိတ်ကိုပဲမှန်အောင်ဘာလို့ကြမှာတော့ကြိုးစားကြရမှာပေါ့ เอลูจูซาโลอำมันติโลสวนลั่นหมู่กินเลยโซโลชื่อเห็นทุกข์ฤาก็ไม่กินไม่รู้ล่ะกินไปเอริโลเมสวาพะยาก็ฮ้อတော့ตูก็กองๆตบปอกတော့เมสวาพะยาเด้โหหมอกตาได้อย่ากูหล่ําปะไล่ตะโลမျိုးไม่หมอกနေได้อคันเนี่ยมาสีมียางโหท้องปะไล่ตะโลမျိုးพุ้งกวยทาได้อย่าวุจุโกหลิ่ห่าပြီးတော့ปะไล่ตะโลမျိုးตะบี้တော့ยะสีแท้มาอกုံลงရှင်းเล้นตွားเด้ถ้าจังหมดโล မြတ်စွာဘုရားကိုတရားတော်မြတ်ကိုတန်ဃာတော်မြတ်ကိုကိုးကွယ်တဲ့ပုဂ္ဂိုလ်တို့တပည့်တော်ကိုမှတ်ပါတဲ့ဒါကြောင့်အရှင်ဘုရားရဲ့ဓမ္မဒီလောက်တည်းမကဘူးရှင်အဖြစ်ယဟန်ရဲ့အဖြစ်ကိုပါရပါရစေလို့မြတ်စွာဘုရားကိုသူရှင်ယဟန်အဖြစ်ကိုတောင်းတယ်နော်ရှင်ယဟန်အဖြစ်ကိုမတောင်းသေးခင်မှာမြတ်စွာဘုရားတရားအချင်းချုပ်လေးဟောပါသေးတယ်အဲ့ဒီအချင်းချုပ်လေးကိုဦးဇင်းကနည်းနည်းလေးဒကာသမားတ
maka ni dia. Tengah di lo tu orang dia aku tiga ni solo si. Tengah dia macam, na yoga sura apa, ni yoga sura apa sura aku tiga ni solo si. Tu orang aku bangun mah de. Tu orang aku bangun lo si, tu orang dia aku ten tiga balik ni de. Tu orang dia aku na tengah balik ni de. Tu orang dia aku na tengah lo si. Tiada ni layu de. Jenggo, tenjeng si balik ni de. Adalah jenjang lain, tengah amian maya biru. Nampak doa kata, ini malai melu. Jenjang juga ni, ada lagi bodoh pujo deh. No, ada lagi bodoh berita. Kalau malu ujian doa, syukur elu, tu boleh matamai ne. Mata bodoh tu deh, no. He, tu dah kau ne bangun ama, tu dah kau dia sura, nabjat dah. Tu dah kau dia aku nabjat mah, hude si kau ni deh kan, bau lah. No dia namu, dia sampai pasu deh namu kian ni lu sih dia. Kacang jantan, pihut lu ni ni rabe, nyawa deh deh garo. Oh ya lah, ini dia nama lesi dia, dia ni mukim kuali nama, oh dia ni leyore, cing leyo, thay dalau kapsi dahro, cing jeda, nalung tuh cing jeda. Hari jarak malam, dia ni leyore, cingu cima, dia ni leyore, adigo, jama. Oh ya lah, ini adu dunia swabya ga, cing juli horo, tu manja ni bari pun tu abiro, cing biar biro go, cing cing jam cing go priba, adi matau. Adu dunia swabya ga bapio le suro, maka ni dia. Then lolo, jiwa anda terbangsi dia bukuri. Ngapa yang ia dah naromba? Jangan jujur ini solusi. Aneh song periwo lila lau niat mihir. Dugo jangan jujur beden, mabeden, si caya ya lah, macaya gula surau ti on santer de ni ne mabe. Hula. Adi lo lila jarak hamatnya go jangan jujur beden ni soi jangan niat jangan jujur beling ne. Jujur beden musim dasar biru niat mabe. Adu then lila ni ne malah. Ada makan ni kan sih kalau di tempat ni rumah solo siapa ada lila makawa udah lila ni niwa meh, jangan ni kata china biru biru, jangan tu beja pasi,
เอ็มมันยังสวาบยาก้าทีนี้ยามาปกุรุยทุกชาติเจ้ากันเลยสิ่งใดเด็ดแต่ช่วยจารุตีเย่เราในบีโร่ตบจ่าเลยตุ้ดเน้นโดเรสวยเลยลีลาในยามเราบุขณะในเลตุโกยามจูบไปไล่มาเลยแต่มาการนี้ก็ต้องชอบไปยามจูบไปไล่ดาบะยังสวาบยาก้าตุ้ดเราสิทธะนั่นแหละตุ้ดสิทธะยานี่เหรอปุ๊สุรุราละเนาะเอริมามาการนี้มาทีก้าเนาะเอ็งอ่างอาเชนเนี่ยปีจงอ๋อเตียงกูจูซาเลยมาจ้างกันมาเวตุยานามเช็ด เราเป็นสิ่งมาบุญกันนะเนาะเด็กอายุไม่เยอะเนาะมาจ้างกันมาเวบาปิดเดียร์ยานามเช็ดเองงานงานเช่นเนี่ยยี่อ่อนเราตุ้งเจนเลยอะไรอะไรก็เลยเป็นเจนเราพูดได้บ้างวันนี้อดีตมีอาวิธาเวตุ้งเองงานเช่นกับบาลีสุดอ่ะนับเด็กเอกอเลยนับเนี่ยอุปการ์ทอเลยนับตรงอับบัมมาทอเลยนับลีอาตาบีเลยนับงับฮิตาทอเลยนับบาลีโรลีพิโอรามุเนาะ เนาะตุ้มยาสวาบยาดีกับกระเพาะเดียกูชิวปีเดนเอามาตุ้มเป็นลูนีเลยเดียวเทนีเลยเดียวเทนีเลยสุดเลยยี่ปามบุกเลยน้าเลยบุกดูเลยเนาะเนาะเดียวเทนีปีเราสุดยืนยันดีอาอายุนี้มีอาปีเราลูนีได้ไหมฮะบุบกระโดดเลยสิ่งนี้ยามานีเลยเนาะเอโก้บุบกระโดดเดียวเทสิ่งนี้ยามาปีเราบาลุสอับบัมมาโดดเลยมันไม่มาเลยโอเลยตัดดีกรีเนนีเลย เดียวเทสิ่งนี้ยามาโดนนี่เลยดูจริงอะไรดูบีโดนนี่ได้ไหมฮะบุนับเป็นลูนี่ได้หรอมันไม่มาเลยโอเลยตัดดีดียานี่เลยเอ็งรู้ตัดดีดียานี่เลยนี่ยามาเลยเว้อาดาบีเลยปอบเลยมาฮะบุดีตัดดีกูเส้นเส้นแบบเจ็บเชี่ยวเปลี่ยนทันเนี่ยลงลาวดียานี่จูซาบีโดนนี่ได้เลยแต่ยากุนจะกลีกันลงมีเลยโอเลยก็ยังไม่มีเดียวเทนี่เลยสิ่งนี้ยามาเลยเว้มันไม่มาเลยโอเลย เอริกิซาโกเลเวอาดามีพิมพ์ยันทันเนจูซาบีโรนีเรเดียวเทตเกโกสิไลมามาลูกบีโรนีเนราเอลูเอลูลูเดนียามาเลเปลูจิเวเจเนลูดาเลปายาเจนลูดาเลบะฮิดาโดเรเนบันยาโดเรสิตเดซิเทเนลูดาเลตะคาลิเดียอาทุบิมาลูทิมิจิเวเจเดชิชินิตาเดดาเลดาตรีทาเซอาลูมาสุนัยมูลาสุนัยเนตุกับลูจิเวเจเนลูดาโร ในบางอย่างเราได้สิทธิ์ได้เท่เนี่ยมันรู้สารุบิวันเราได้ช่องเนี่ยต้องสิบปีเลยเฮ้ยล่ะเอ็งเอาไปเนี่ยเชื่อดูมั้ยงานเจ้าเนาะเดียวเทสิ่งนี้ยามาไม่มีเลยเอาตัวตีเดียมเช่นเราอาดับิบยินทันเนี่ยลงลาวดียาใส่ทุกปีเราไปฮิตาโดนในบางกูตายาลูเรสิ่งเนี่ยที่ลูกกูจูซาบีโรนี่ไล่ด่ามาจ้างกันมาเป็นตัวยานาเชื่อมยาดว่าพี่เด็กเฮ้ยล่ะอาดับิบได้บอกตัวเราเนาะ บางทีตัวเด็กก็ยังน่าพิจิตรสูบีโรดาสงตัดเด็กบ่เฮ้ยนะอาจจะอุจิโนติยาสามาพิจิโอเกเรนะดีบางทีตัวเด็กมาดีกันพิจิโรดาก็บาลีลูกอุจิโนตัวพ่อดาบาลีลูกมาพิจิโอเกบุนะพิจิโอเกเรนะกามาเนี่ยบ่วงยังจังกูมีสวาบยาพิจิโตอะไรลูกแต่อุจิโนสิเทมาขันซายาเรลูกมาพิจิโอเกบุนะพิจิโอเกเรนะทีนี้มาอุจิโนกามากันเนี่ยมีอะไรบ้างเนี่ยมีกิเลสตากามาเย่วิโตกามาเย่กิเลสตากามาสุรากาอายุนิโกสารังมุตติเดตนาโลวังบ่เนาะ วิธุกามาสุรากาอายุนิโกสารังมุตติเดตนาโลวังบ่เนาะวิธุกามาสุรากาอายุเตียรีกูวิธุกามาบ่เฮ้ยล่ะดอกกิริยากามาบ่มีสวาบยากาที่ตัวดามาบ้านเนี่ยอุมาเบิดฮารุนูนายโยกาเนี่ยอุมาเบิดเลยวิธุกามาสุรากาอายุนิโกจารอบ้านเนี่ยอุมาเบิดเลยมีดาวมีเนี่ยเนี่ยอุมาเบิดเลยเฮ้ยล่ะดอกลูจิมเมมโมมักกินลีดีเดมีอายุนิโกดอกมีดาวมีเลี้ยงกู ปูเรลุสุญญาตเลยเว้ชิงกับปีโรนี่จะเอาไหมเฮ้ยล่ะแต่อุจิโนมีอะไรมันมีอะไรมาบุบางคนสกุลเลยเว้บามาไม่รู้ไหนเดี๋ยวเลยเฮ้ยล่ะแต่เนื้อส่วนเนาะมีกินนี่เรื่อยส่วนมีกินนี่เรื่อยลุตีเรื่อยส่วนกูตัวละบาบีลุตัวละลีเนี่ยเว้พี่ติงเนี่ยเฮ้ยล่ะแต่ก็ยังไม่เนี่ยน้องบาร์เดอร์มีกินนี่เรื่อยสุราเลยกูมีกินนี่เรื่อยลุตีเรื่อยส่วนกูเว้ตัวละบาบี เอาล่ะมีกินนี่ราโกเวมาลูกเดินลูกไทยลูกนี่ราถ้ามีกินนี่ราว่าลูกมันดีกูส่วนเนาะชีนี่ก็ตัวเราสู้ตัวมันเนาะอันนี้เดชเชียดดีบุลูเลยน้าเดชเชียบาดดีบุลูเดี๋ยวบาดดีท้าบุลูเดี๋ยวมีกินลีน่าฮาสูลีสูเรเอชกลีของบ่าวล่ะบาดเนาะโอ้ตัวนั้นเดียร์ดีตนาดคู่กูน่าเรียกขามาโอ้ลูยิงก็เชกลีรีสูเรเดบุลูยิงจีเดลูอุจินเทนเฮ้ยล่ะมีกินลีน่าฮาสูลีเอลูเวอายุนี่กู มีอาหมีขันซาลีลีที่กี่เดือนอาศัยเขาหาจีลาลีลีที่เดบอกว่าน่าเลวดูเลยถ้าเดบอกว่าเดียร์ดีเนาะเด็กอายุไม่เยอะแต่บีโร่ขันซาไม่ส่วนแต่บีโร่มีอาหมาแต่มีอาเห็นแต่บีโร่ปูมาแต่ถ้าเดบอกว่าไปเฮ้ยนะถ้าจะเอาคำว่าเจ้ามาเรา
เอ็ดเราดีเก้าเชื้อสวยเมื่อสวยกูไปถ้าเรามาดูอุจิโนด้วยตัวเราก็บ่าวมาในดาทัยนาชีเมลูอุจิโนเทมาเลยเฮ้ยล่ะเนี่ยเชื่อกามีกินในดาวมีกินในเดลูขันอยู่ในมาจีตีในมาจีเฮ้ยล่ะเนี่ยเชื่อกามีกินในอนาคตสูรีสุรากุเลนนั่นเลยบุตรบารีเฮ้ยล่ะถ้าเราทำมาเยจังหวะเนาะน้าบ่าวเยจังหวะเราพาดูบ่าวสุราอนาคตเดียวกับเดียว มีอันยาวมีเด็ดเฮ้ยล่ะดูข้ามีเด็ดเสียงมีเด็ดเราบอกว่าสุราเฮ้ยล่ะถ้าจะมีบ่าวเอจังกูอามาดังตีบูจูซาบูมาลูล่ะลูบารีถ้ากูมีตีบูสุโลชีเอเวเมจิบูเอเวพิวโลเทมปีโรลูมีนัยลูตุยนัยจวานีเดวันเดือนกันเดียวรูปเชื่อมาสุยาบูล่ะสุยาเลยเนาะกูอยากชี้นี่เลยกูว่ากูเข้าเนื้อลูเทียนลูชีเอตาอยู่ตาอยู่ปีโรเบียวเบียวนี่ได้เรียนมีสิบูล่ะชี้เด แต่ก็ต้องเอาไปรู้บอกว่าไปรู้ชี้นี่ไปรู้นี่ทำอยู่มั่วขณะมันยังบอกว่าไม่เนี่ยเสียงยาดูข้ามยาดามชิดเดียวสุดเลยมีเงาข้างห้องเสียงเอาลูกทาวมาลูบูละบางส่วนพันเนี่ยมากากว่าดูมายาได้กี่สามหกเพนเนาะชีดาชีดาเวลีเนาะชีดาก็ชีดาเวลีเบียหารีเบียหารีเวลีแต่มาดีขนาดกูจีก็ดูข้ามเสียงนี่ละก็ดูข้ามเสียงนี่ละเว้ยเขาเดาหมดละแล้วกูเสียงเนี่ยน่าเลยบูมาลูบูละยิ่งเมื่อก้าอาจารย์เนี่ยไปรู้มากากว่าดู ไม่อยากดูข้ามเส้นนี้เลยทั้งหมดเขาอย่างนั้นที่ได้ยังไม่ได้บอกตัวเราดูกามาสุราบาลีเจนเจ้ากุลีไทยตลอดชุดองเดียวกันเราถ้าที่คนไม่อยากดูแล้วอย่างนี้เพราะว่าสุราบาลีเพราะว่าสุราตัวตรงอยู่ไว้เนาะเพราะว่าสุราเสียบ้าทาร์เวเขาอย่างนั้นอันนี้เสียดายอยู่ชั้นอะไรมาอากงชกุเสียดายอยู่เสียเรื่องมันตีบุสุโลชีแต่ยังบอกมาสุรานี่ตัวมันบอกว่าตัวรีบชั้นนั้นเองถ้าสุโลชีเอง ส่วนนี้มันโมจิเนี่ยนักเกวมาชีเดอชูดียาดีกูคงจะบอกเราไม่เลยเขาอย่างนั้นถ้าเราไปจังอยู่บีโร่ชุกจาระไปหมดละเขาเด่นเนาะถ้าจะบอกว่าหาเสียงสุดาโก้ที่ยาจีเนี่ยจูจีจูหาเจ้าเนี่ยกูนั่งบอกยังไม่ใช่เดี๋ยวบอกว่าหาเสียงโลมดีจีเนี่ยนักเกวมาพิจารณาเนี่ยชูทุเรียเลี้ยเจ้าเนี่ยกูนั่งบอกยังไม่ใช่เขาอย่างนั้นถ้าจะบีดาบังตัวเราดูกูบอกว่าแบบเชื่อตัวบอกว่าแบบเชื่อ ประตูบัวเป็นเพี้ยนประตูบัวเป็นเพี้ยนประตูบัวเป็นเพี้ยนอากาศมันหูสุดาโก้ดีดีช้าน่าเลยอ๋อจูซาบุลูบาลีเป็นบัวมีหูมามาเป็นนิทามีหูมามาเป็นชีนีมีหูมามามาเก้ามาหูสุดาโก้ตีอ๋อมีอ๋อจูซาบุมาลูบุล่ะเอ้อะไรกูตีมาด่านี่นาเกี้ยนสุดาบาลีนนี่วันสุดาบาลีอะไรจะมาตีมาเนาะเอ้อคุกเข่าด่ากันที่ขนาดยี่ตันนั่นเองนาเกี้ยนโลเทนี่เด็กขามอยู่ริมสิบุล่ะชีเร ขณะนาเกนี่ตัวละนาดูนะนาดูมาแต่ยังเป็นตัวบางตัวบางดูตัวบางอุปนิมปีโรตัวบางเดียกูนาอยู่ปีโรลีลาไล่สามปีโรเดียเนี่ยเลี้ยวเรื่องจริงกูจริงตรงมาได้เลยน่าอุศรดูข้าขัดใจชงยิ่งลิงเลยลูกยศว่าเพียจริงจูขอดาเรดีตนาโรเนี่ยนี่เนาะเดียเนี่ยเลี้ยวนี่เรื่องจริงกูจริงตรงปีโรดูข้าขัดใจชงยิ่งเนี่ยว่าสิลูกอุจิโนสนับอยู่ปีโร ยิ่งดำผู้บีสงตาเจียมเนาะพอวัดดูตาบ้านเมืองแล้วรักกันดูตาบ้านเดียวดังตาบ้านผู้ดานุบ่าวีนัตราดุขีวันดูดีพอวัดดูตาบ้านเมืองแล้วรักกันดูตาบ้านเดียวดังตาบ้านดามานุบ่าวีนัตราดุขีวันดูดี เดี๋ยวมางานที่เดียวนะบิดาบังตระเอาโนซาดาอาลุนอตตะวานันดารุอาตาวามิงลาโลกิลาโคตระกังสุรมยาเมงลาวาวันดีบวาดูกังสวามาดีพิจดมุจาบาสิตรีตาวาดีวดามิมิโรขณะกุมารสังเจนิจักุนนนะมิมิโรอิมาสังเจนิจักุนนนะมิมิโรตานะมิมิโรกวามาสังเจสังเจนิจักุนนนะมิยันดากังดาบังโลกาเลเว เรื่องการดูกองสวามันดีสองชั่วโมงในยาวาสิตรีตาวาอุรานุบาวีนาเก่งอาวาลุเดชุมังกาปุ่นดอมบูจาริสุจโรธาวาพิยะเชียงกุรามยะดูเย่ตะกูดีโซอานุบอดอรุยังละกาวตาวาธรรมานุบาวีนาเมลีรัมภูรีรันนิพัมปิยะดิวสวัสดิ์เสด็จตัวเดียดอมยะดูเย่ตะกูดีโซอานุบอดอรุยังละกาวตาวาตังานุบาวีนา ไม่ก็แทนเลี้ยวไปเลยแทนเลี้ยวสวัสดิ์เสียวตัวเรียดตั้งอาตัวเขาโน่นเนี่ยนะกว่าตีลาอุตมาดีกงกินยาโกโน่นเนี่ยพี่โจนอมูจาเลยตมุดีตั้งอาเชงเขาเชียมยาบ้องดูยาตะกูดีโซอนุบอดอรุยังละกาว
ตระหนี่ยอญญาบาเบคะมะไซ่ฉิงฉิไรฉิงฉิไรทุกข์กิโกสิ้นเนี่ยจังบาฉันตาญญ์ฉิตาคงติบวชดูก้องสวามะติผิดดอมูจาบาสิตะดี